라잇섬데이 마지막 무대라는 게 좀 아쉽기는 한데 그만큼 더 특별한 곡으로 준비가 되어 있습니다 그렇습니다. 우리 데뷔곡 바닐라 이후에 후속곡 혹시 기다리셨습니까? 네! 진짜 특별하게 가족들 앞에서 후속곡을 최초목 대회했습니다 신곡! 그만치기 무대 여러분 큰 목숨을 부탁드립니다! 오우! 오우! 예쁘다! 대박이다! 대박! 박수! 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 하나입니다! eleven Michelle com 늘 기다렸던 순간 저 페이지를 펼쳐 Oh 누구도 모르게 비밀스런 너를 비가 널 내 참 미리 열어 맥기어 참 민망하게 난 더 원 담나면 이제 내릴 때만 너를 막히자 나를 따라 이 날 로딩을 따라 여긴 나에게 온다 좀 더 빠르게 빠르게 왠지 텅 비어있던 나의 하얀 꿈속에 어쩐지 자꾸만 감미로운 노래가 들려 너도 솔직해져 볼래 모른척해 보려 해도 너의 심장 소리가 들려 We are set We are set 눈앞에 불쌍어 아름다운 너를 비춰 또 밤새도록 춤을 춰 너의 맘을 보여 봐 너의 맘을 걸어봐 그리그렇게 더 빠르게 비바지 또 밤새도록 춤을 춰 We are set 그리그렇게 더 빠르게 비바지 We are set 넌 운명인 듯 없으면 들어 깊이 We are set We are set 불거져가는 원해 둘만의 비명 쉿 여긴 또 다른 갤말은 없어 너와 난 이 순간에 멈춰 좀 더 더 더 더 더 아름다운 선율을 그려내 눈물을 열어 당기어 망설 시간이 없어 진심을 알아봤다면 이제 나는 위탁 연주를 해줘 달콤하게 절대 이제 볼 수 없게 넌 좀 다르게 다르게 상상 내 맘을 채우네 왠지 정기어있던 나의 하얀 꿈 속에 어쩐지 자꾸만 경미로운 노래가 들려 너도 솔직해져 볼래 모른척해보려 해도 너의 심장소리가 질려 비바게 끝나는 새생이 눈앞에 빠져 아름다운 너를 비춰 도망사도 춤을 춰 너의 맘을 보여 봐 너의 맘을 걸어봐 그래 그래 그렇게 이 꿈에서 되지 않게 내 앞에 널 믿을 수 있게 나를 봐 아름다워 수없이 바래요 드림 확실해 너는 one more dream 드디어 너를 만나 빛나는 새생이 눈앞에 빠져 아름다운 너를 비춰 또 밤새도록 춤을 춰 너의 맘을 보여 봐 너의 맘을 걸어봐 그래 그렇게 더 빨리 깨비까지 빛나는 새생이 빛나는 새생이 빛나는 새생이 또 밤새도록 춤을 춰 우리가 만든 이 노래가 끝나지 않게 이렇게 더 빠르게 빛나는 새생이 빛나는 새생이 빛나는 새생이 빛나는 새생이 빛나는 새생이 오마이 귀여워 이리와 내가 오빠 그는 몇 번 울었어요 아 진짜요? 자신의 스타일을 계속 발전해 나갔으면 좋겠어요. 자신의 스타일을 계속 발전해 나갔으면 좋겠어요. 알겠어. 정말 감사합니다. 너무 재밌는 거에요. 안녕히 계세요. 다음 영상에서 만나요.